บายดีเนาะ สบายดี มื้อนี้เฮาก็อยู่ครบทั้งสี่คนเนาะ เอื้อยพรทิพย์นี่เพิ่นโอนมาสมทบค่าดองบ่าวนูนพี่น้อง 1,000 บาทเนาะ ค่าดอง ก็ 600,000 อันนั้นฝากเขาเด้อ ฝากเขาเนาะ อันนี้มันขอบใจอันแม่ปานทิพย์เด้อ ขอบใจแม่ปานทิพย์เด้อ ขอบใจเด้อแม่ปานทิพย์ ขอบใจ ผู้ซื้องัวให้ก็ ขอบใจเด้อแม่ปานทิพย์เด้อ ขอบใจเด้อแม่เด้อ ขอบใจแม่ปานทิพย์เนาะ ค่าอัน ค่าสินสอดเนาะ ค่าสินสอด ค่าดอง 100,000 เอาไว้ เอาไว้ปานนั้นก็ให้ ติ๊ก เอาให้ติ๊กเด้อ เออ 200,000 จับเอา 200,000 200,000 เขาโกงเขาที่ เขาโกงเรา เอาอันใบพันยัดเข้าไปทางใน เออ 300,000 300,000 หัวแสนก่อน แม่นบ่ สอง สี่ หก แปด 10 400,000 400,000 400,000 500,000 50 60 แม่นแล้ว เออ พอดี ตัวนี้ก่อน โอ้ เออ เลย 500,000 600,000 600,000 600,000 เนาะ ตัวครบแล้วบ่ เออ ส่วนอันน่ะ อันน่ะ เพิ่นให้อันแบ่งให้บ่าวบุญนำ 1,000 เนาะ อันซอยน้ำมันรถเราเนาะ เดี๋ยวบ่าวสุจิตสิโอนเอาเด้อแม่เด้อ เพราะว่าเข้ามาในก็บ่มีเนาะ ก็คือว่าเป็นซอยแบ่งเบา เพราะว่าบ่าวสุจิตบ่ได้เอารถมาก็ ขอบใจเด้อแม่เด้อ ขอบใจหลายแม่เนาะ ขอบใจหลายแม่ ว่าเอาไว้เด้อ อันไปให้อันค่าดองเด้อ ว่าสิว่าไอ้บุญนำ ไอ้สักจึก ไอ้กี่แก้ว เอาค่าดองมาให้ ให้แล้วเราบ่ต้องถามบัดนี้เด้อ บ่ต้องถาม หมดแล้วดองสิเด้อ ไปแต่งไป ไปห้วยเมี่ยงไป ไปบ่ บ่ไปหรอก ไฟตก ไฟจ้ะ ไฟสุดตก โอ้ ไฟสุด มา อีมัด อันเพิ่นบอกให้มัดแขนพร้อม มา อันนี้แม่นแล้วนะ มัดแขนต่างเอื้อยปานทิพย์เด้อเนาะ โอ้ ให้กว่านี้เดียวกันเขา มัดบ่ใส่คนมา มัดบ่คว้าคนอยู่ งัวก็ซื้อให้แล้ว เพิ่นว่านะ แล้วก็อันเงินค่าดองก็จ่ายให้แล้ว ให้เจ้าตั้งมกตั้งใจเลี้ยงงัวเลี้ยงควาย เลี้ยงลูกเด้อ เออ เบิ่งลูก เบิ่งบุญหลอดเด้ เพิ่นว่านะ ฮักบุญหลอดเด้เด้อ เมื่อกี้ก็ไปเอางัวออกแล้วพี่น้องเอ้ยเนาะ เอางัวออกแล้ว เดี๋ยวผู้ใดอยากเบิ่งอันคลิปอันนั้นเนาะ มีก็ขอโทษหลายๆเนาะ มี FC หลายคนถามว่า เออ อยากเป็นหยังบ่าวสักจึกบ่ไปรีวิวงัว เดี๋ยวไปเบิ่งคลิปเด็ดๆนี่นำอาจารย์บุญนำเด้อพี่น้องเด้อ โดย เออ โดย จังซั่นเลยเนาะ เพราะว่าอันนั้นพี่น้องก็สิบอกเล่ากระซิบกันหน่อยหนึ่งก่อน เพราะว่างัวนี่มันเป็นจังซี่เนาะ อันงัวสองโตเนาะ โตใหญ่โตหนึ่ง แล้วก็โตน้อยโตหนึ่ง ส่วนโตน้อยนั้นบ่าวบุญนำได้เอาไปเปลี่ยนเนาะ ไปเปลี่ยนเอาเป็นผู้ใหญ่ เออ พอแล้วบ่าวบุญนำก็ได้เพิ่มเงินตื่มประมาณหม่อง 5,000 นี่แหละ แต่ก็บ่เป็นหยังเนาะ แปลว่าช่วย ซื้อช่วยให้น้องเพิ่น แล้วบัดนี้หั่น แล้วเอาไว้นำสาวหลีเนาะ สาวหลี เพราะว่าบ่าวนุ่นว่าอยากเลี้ยงตัวเดียวก่อนหั่นนะ แล้วส่วนเอาสองโตบวกอันของสาวหลีเป็นสามโตพี่น้องเอ้ย อยู่นำสาวหลีสามโต แต่อยู่นี่โตหนึ่ง นี่แหละก็เป็นงัวของเจ้าคือเก่าเนาะ แต่ว่าหลังจากเนาะ เฮาแล้วห่อแล้วเฮือนหยังแล้วเนาะ แล้วเฮ็ดเป็นเดินหญ้าแล้ว เพิ่นว่าจึงอยากให้เอามาซั่น ตอนนี้ฝากไว้นำสาวหลีก่อนซั่น ท่านผู้ชม จังซั่นแหละเนาะ แม่นเบิ่ง เดี๋ยวสิย้าย โอ้ โอ้ ฮะ เออ แม่นๆ เนาะ ไปซื้อยาสูบ ซื้อของกิน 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 เออ มันก็จะ ไว้ เออ ซื้อของกินได้ บัดนางได้ออกมาเด้อ แม่นางคือกันเด้อ แม่นางเอาไว้เด้อ เออ แม่นางเอาไว้เด้อ ไปบัด มื้อหนึ่งจะเอาอีกเด้อ เออ เอานี่ซื้อยาสูบก่อน อันนี้ซื้อของกินก่อน เออ มื้อหนึ่งไปนำข่อยในป่าแล้วข่อยเอาตื่ม เออ เอาไหมครับ เอาอย่าบูเด้อ ควันธงเด้อ เอาไว้ในตู้ เอาไว้ในตู้ เอาไว้ควันธงเด้อ เด้อ เอาไว้ควันโต ดู อันนี้ใหญ่กว่าหมู่อยู่ประเทศลาวนี่เด้อ อันน่ะ อันนี้บ่ต้องย้านผี มีผู้นี้นะ เด้อ อันนี้ใหญ่กว่าหมู่อยู่ประเทศลาวนะ เด้อ จะไป เอาไว้ในตู้ เออ ยังไม่เท่ามีเนาะ ไป ไปไม่เท่ามีเลย ไป บ่ว่าอัน บัดหนึ่งไปเนี่ย เอาไปเอาของข่อยแล้วข่อยให้ตื่ม เด้อ ไปหยัง ไปเอาฟืนนะ เอาฟืน ฟืนอยู่ป่า ม่เฒ่ามีนี่ดุมันเด้ ต้องได้ให้ลาว เอาไว้เด้อ เอาไว้ เอาไว้ซื้อของอยู่ของกินเด้อ เออ ขอบใจเด้อ ขอบใจเด้อ แหน่ สีมือเพิ่นพี่น้องเอ้ย แล้วอันนี้ไปให้อันอีติ๊กเนาะ เอาไว้ให้ติ๊ก เอาไว้ให้ติ๊ก ไป ไปเลย หาทุกคนเลยพี่น้อง โอ้ ขอบใจเด้อ ทางแม่ปันทิพย์เนาะ ที่ได้ยื้อเยือนเงินคำกำแก้วมาฮอดมาจอดมาเทิงละ มาแบ่งมาปันเนาะ น้องติ๊ก น้องตื่นเสื้อก็ได้เงินเด้อเนาะ มีหัวลิบลีอยู่ แต่ละตื่น โอ้ ละตื่น โอ้ย ลูกสาวเมียนเครือ เมียนเงินแล้ว มาเมียน เงิน เอาไว้ติดโตเลยเด้อ ไว้ติดโต เอาไว้ทงเสื้อเด้อ พอเป็นคนเงินเนาะ คนต้นคนโต สติ๊กเบิดเราตื่น โอ้ มีกระเป๋าอีก อ๋อ มีกระเป๋าอีก มีกระเป๋าอีก เบิ่งฮะ เบิ่ง เขาเบิ่งเลย เขาเบิ่งเลย มีหยังในกระเป๋านะ พอเรานอนคดผู้เดียวเมื่อคืนนี้นี่ อันแม่นอนนี้ ว่า อันแม่นอนนี่เรา ลูกคนนอน ต้นสาดเนาะ เกียมสิเดินเข้าป่าแล้วพี่น้องเอ้ย สู้ๆ เด้อลูกเด้อ สู้ๆ เด้อ สู้ พ่ออยากเอาลูกมาอยู่บ่อนสนุกสุขสบาย แต่ว่าลูกหักเลือกเองลูกเอ้ย เนี่ย เป็นห่วงเนาะ เมื่อวานนี้อ้ายซื้อตังค์ใส่ ซอกบ่เห็นแม่นบ่ บ่เห็น นี่สติ๊กถามเลยเด้ ใช่อ้ายนั่นว่าสิเอาตังหูให้น้อง แต่ว่า ตัวซื้อมาอีกนี่มันนะ ซื้อเพิ่ม ซื้อเพิ่มยังละ แยกกันนะ ตัวนั้นต้องมีต่างหากนะ บอกก็อยู่นี่อันทงยางที่น้องเอาไปให้นั่นแหละ นั่นแหละ แล้วเอาเบิ่งก็บ่เห็นเลย แต่ว่ามันจุกออกตอนนี้ ลูกเอาไปซื้อขนมเด้อ ยินบ่ พ่อบุญไทยอยู่พุ้นติ ผัวเขาอยู่พุ้นบ่มา เป็นหยังบ่มา บ่มา ส่วนมากบ่มา บ่อยากมา เป็นหยังบ่อยากมาเนาะ ว่าบ่มีซี้นมีหยัง บ่มีซี้น บ่มีซี้นมีหยังมา อันมีซี้นมีหยังมาแหละ ของปักให้เอาเงิน พ่อบอกอันหนึ่ง พ่อว่าบ่อยากมา แล้วเขาคิดว่าบ่อยากมา มาหาดุ แค่วันอันนั้นได้ซี้นหมู ได้ซี้นหมูจังอยากมา เขาว่าเชิญมาดุ เขาก็ให้อัน ให้มาดูท้อง เขาก็บอกว่าอันนี้ว่านั้น เขาก็มา จนเขาเว้าอันนั้น เว้าไปเฮ็ดสวนมันหลาย มันบ่ร้อนเฮ็ดนี่ นี่ก็บ่มาเลย จังละมื้อเขาก็บ่เงินหลายนะ พวกเฮาบักบุญบอกว่าสิไปอยู่นำเจ้าเนี้ย ไผ ไปเฮ็ดขบุญช่างแล้วไปอยู่นำ สักจึก ช่าง จุกสิแม่อยู่นี่ ไปอยู่พุ้น ว่านี่ขึ้นนะ ขึ้นไปขึ้นมาว่าบ่ร้อน มันขึ้นภู บ่ร้อนชมพู เออ มันบ่ร้อน อันนั้นเนี่ยก็ว่าอยู่บ้านเหนือหั่นก็หม้อแดดเย็นดี อยากไปมาสบายบ้านเหนือ อย่าอ้าย อยู่มันสิเพียงฮะ เออ มันเพียงหั่นหาดีเนาะ ก็เฮ็ดบุญ เฮ็ดตอนนั้นนั่นนี่ โอ้ สบาย น้ำเพียงน่ะ เออ หม้อ หม้อ หม้อบ่ หม้อ ยัง ย่างไปได้บ่ ได้ ลัดก็ได้ ลัดไปทางใด ลัดออก นาแวน บ่ นาแวนไกลแล้ว ว่านี่ว่า ย่างไปทางใด คนลาวตายแด้ ลัดมาเหี่ยว และอีบุตายแด้ แล้วคนหนึ่งก็ตายอยู่บันเตอ แล้วคนหนึ่งก็ตายอยู่เนี่ย อีชอนก็ตาย ชีดาก็ตาย ว่าบ่มักอยู่ อ๋อ ว่านอนอัน ว่านอนหึงหางหลายเดือน 6 เดือนนี่ ย่านผีหลอก อ๋อ มันย้าน พวกเฮาว่าบ่อยู่ ว่าอ้ายอีจึกชิแมวเบิ่งมาแล้ว ซุมเบิ่งนำอ้าย โอ้ แมงมุม อยู่เสื้อเจ้าน่ะ อันนู้นแมงมุม แมงมุม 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 เทคลา เย้ เจ๊หวาดก็เปลี่ยนเครื่องแล้วพี่น้อง เอ้ย ยังอีกทุ่งนี่ อู้ อย่าชูบ มื้อหน้า มื้อหนึ่งเขาไป อยากได้เบียร์มะคอนะ จะพาข้อยไปหน่อยเด้อ เบียร์มะคอนะ เบียร์มะคอบ่มี ทำบุญนี่บ่มีมะคอ นี่ นี่ เบียร์ นี่ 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 เบียร์นี่ มะคอ จักได้เบียร์มัน เบียร์ มันเนี่ยคุยเมีย มันเนี่ยไปเอาเบียร์บักละลาย อยู่คุยเมียเต็มเบิด เบียร์สินั่น เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สิขอจบเพียงเท่านี้เนาะ อันนั้นก็อันหนึ่ง ขอขอบใจ ขอบบุญขอบคุณคุณพี่ปานทิพย์เนาะ ที่ฝากเงินค่าดองมาให้บ่าวนูนเนาะ ฝากเงินสินสอดมาให้บ่าวนูน เพื่อให้บ่าวนูนหั้นไปสู่ขอน้องติ๊กคืนใหม่เนาะ เจ้าเก็บไว้เด้อเงินน่ะเด้อ ไปขอน้องติ๊กเด้อ ก็เป็นบรรยากาศ ไปขอคืนเด้อ น้องติ๊กเด้อ เด้อ ขอให้บ่าวนูนเด้อ เอาเงินให้เลยเด้อ จ่ายค่าดองเลย ลูกไปจิตใจ จิตใจเอาเงินนะแม่ จ่ายค่าดองแล้วก็แล้ว จ่ายค่าดองแล้ว เนาะ สำหรับคลิปนี้ก็สิขอลาจากเพียงเท่านี้เนาะ กันใหม่ EP ต่อไป สำหรับมื้อนี้ขอกล่าวคำว่า สบายดี